ครับ เอฟซี มื้อนี้ผมสิพาน้องดุกดิกกับแม่เพ็ญกับแม่เข ลงไปติดตามนำปู่ต้นโพธิ์ ต้นโพธิ์ยักษ์แห่งนี้ โดนแล้วบ่ได้มาหลายวีคแล้ว มาหาเพิ่นนี่ อันนี้ต้นขามยักษ์ ต้นขามใหญ่ อยู่ในนี่ เป็นน่ามหัศจรรย์แท้เด้อครับ สิ่งศักดิ์สิทธิ์อ้อมอยู่ในโนนนี่ นั่งแล้ว ก็ถ้าเห็นผู้ใดเห็นคลิปนี้ก็ให้ระวังเลขลาวนี่เด้อ งวดที่แล้วนี่เข้าลาวสามตัวตรงๆ เลยเด้ บ่ว่าแต่ไปลาวว่าไปไทยล่ะ ถ้าไปนั่งเอาต้นโพธิ์นี่ ถ้าบ่ไปไทยก็ไปลาวเท่านั้นเด้ คลิปนี้น่าสิออกก็พอดีเลยวันจันทร์หน้า วันจันทร์ที่ 27 เนาะ จันทร์ 27 ให้ระวัง ระวังเลยเด้อครับผม เอฟซี 27 อ่ะ ให้ระวังลาว เลขลาวเนี่ย เพราะว่านั่งอยู่นี่ โดยมากออกเลขลาวทวนเลยเด้ ถ้าเบิ่งว่างวดนี้เพิ่นสิให้ไปจั่งใด สิให้น้องดุกดิกนั่งเนี่ย นั่งนั่นล่ะ หม่องเก่า หม่องพุ้นน่ะ หม่อง เข้าไปนั่งใกล้ๆ ต้น เออ เข้าไปเลยพุ้นล่ะ นั่งต้น เออ นั่งนั่นละ หันหน้าไปทางทิศเหนือ นั่นละ เอานั่นละ เดี๋ยวให้น้องดุกดิกมาก่อน น้องดุกดิกกำลังอันนี้ แต่งตนแต่งตัวอยู่ เริ่มเลย แต่งเครื่องแต่งหยังถ่า โอ้ย ห้อยมานั่งมานอนอยู่นี่ติ ผู้ใดล่ะมานอนเอาเลขอยู่นี่ หลวงตาติ อันนี้เป็นไม้อีหยังนี่ หือเพิ่นเฮ็ดหลักไม้อันนี้หยังไว้นี่ เป็นไม้ เป็นไม้ตะเคียนหรือว่าไม้แนวไหน บ่ฮู้คือกัน เนาะ เพิ่นเฮ็ดเป็นหลัก เขียนไว้ เพิ่นก็เฮ็ดเป็นหลัก เป็นอันนี้ของเพิ่นน่ะ หรือว่าไม้ตอกแนวไหน อีหยังแนวไหน เฮาก็บ่ฮู้นำเพิ่น แนวสถานที่ของเพิ่นเฮ็ดไว้เนาะ อยู่นี่แล้วก็ บ่ว่าตั้งแต่แนวไหน บ่เป็นหยังดอก บ่เป็นหยังดอก เอาแต่ดอกไม้ดอกอะไร จุดธูปจุดเทียนขอโลด เอาโลด พออยู่ดอก ไป เข้าไปตั้งใจนั่งดีๆ เฮ็ดนิ่งๆ เอาให้มันได้ ตั้งสมาธิให้มันได้เด้อ ให้มันนิ่งๆ ถ้าบ่นิ่งอะบ่แม่นเด้อ อย่าเฮ็ดให้เสียเขา เอาให้ได้ เอฟซีเขารอคอย เออ ผู้ลางคนเขาก็โทรมาบอกให้น้องดุกดิกขอให้แน่ น้องดุกดิกขอให้แน่อยู่ ผู้เขาอยากให้น้องนั่ง เขาก็อยากให้นั่ง เจ้าก็บ่ได้จุดธูปเอาเลยติตอนคู่มื้อนี้ บ่ เป็นหยังบ่จุดธูปเอาเนี่ย ยายก็บ่มีแฮง เอ้า ก็เลยมันสูบก็เลยฮึดนี่ ฝันก็บ่ฝัน ใช่นี่ ฝันก็บ่ฝันเลยติ บ่ฝัน มีแต่หลานอยู่นอกนี่เด้อ เอ้า คนได้จังได๋อยู่นอก นี่เขาได้มาจังได๋ มันฝันมา ตาปู น้องตาปู น้องตาปูเฮานี่น่ะติ เออ ไปหามันเรื่อยอยู่น่ะ เออ มันได้เรื่อย นำพ่อปู่บ้านเฮานี่แหละติ ใช่ บ้านนี่ศาลเพิ่นอยู่วางไหน พุ่นดิ หม่องทางมาเนี่ยติ ทางมาเนี่ย หม่องสูงๆ นั่นติ เออ ศาลเพิ่นเนี่ยสูง เออ ต้องขอเพิ่นบ่ได้ เฮาบ่เคยขอเพิ่นจักเทื่อเนาะ งวดนั้น งวดแรก เพราะว่าอยากกินสังขยาบักอื้อ เออ ก็เลย บัดนี้ก็เลยแต่งเฮ็ดมาให้ ว่าเอาบักอื้อ อย่าเอาหน่วยนั่นเด้อ ให้เอาหน่วยละโล หน่วยละโล ลาวบ่บอกโต ลาวบอกเป็นปัญหา เป็นปัญหา บัดนี้ก็เลยว่า บ่แม่นสิ 91 สักที 91 19 เป๊ะเลย เออ งวดนี้ฝันแล้วไป ฝัน งวดสอง งวดที่สอง สิโทรมาบอกอีก โทรเห็นเพิ่น ว่าเพิ่นไปหาอีก ว่ามันได้ลูก ได้ลูกอันนี้หนึ่ง มันเอามือลูบท้องเจ้าของ งวดที่ก่อนๆ นั่น มันออกตัวใดนี่ มันก็เป๊ะอีกนะ เขาฝันแล้ว งวดหว่างนั้น งวดหว่างแล้วมานี่ งวดหว่างแล้วมานี่ มันบอกว่า อีป้า บอกยายซื้อ 3113 4114 เด้ มันมาออก ออก 14 หรือ งวดนี้ยังบ่ทันโทรมาอยู่ งวดนี้เพิ่นโทร มันอยู่ อยู่เมืองนอก อยู่เมืองนอก อยู่ฮ่องกง อยู่กับแม่มัน โอ้ เอ้า มานี่ เอาพ่อปู่ไปบอก นั่งดีๆ อ่ะนาย ถือขันดอกไม้ดีๆ โอ้ย มันฝันเห็นแต่เพิ่นว่าแต่เพิ่น พวงมาลัยสิ หื้อลอกคราบ โอ้ ลอกคราบ พ่อปู่นี่ พวงมาลัยก่อน ไปลูก ลูกขันคู่สิ มาคุมมางานเด้อ บ่ได้มาคุมมางาน บ่ได้มา ขอโชคขอลาภ มาขอโชคขอลาภนำปู่นี่นะ ขอลาภนำ ปู่ที่มีหัวแก้ว เจ้าที่เจ้าทางอยู่นี่ล่ะ ผู้เพิ่นสิงสถิตอยู่นี่ เขามานั่งนี่ เอาพวงมาลัยตัวนี้ เออ ยกขันคู่ขึ้น ยกขันขึ้นดีๆ สาธุ สาธุ สวามิตัง สมิตา ปะทันตา อาริกิตา กิตา วาริตัง นันตุ สัพเพ กาเม จา รูเป สุริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม กลิวานะ คหาเม จะ วัตถุ เต เต มาริยันตุ เทวะชราภุ สัมยาคา สัมบันทนาคา ทิทันตา สันติเตยัง มุนิวรัตนัง สาธาเย มังคุมันตุ สัมเสน สันตา ธัมมสวนา กาลุวะ ยมะ สันตา สันตา เออ เป็นครูบาอาจารย์ ขอให้มาตรงๆ เอา สวดให้ได้เด้อ บาดนี้ นิมนต์เด้อ ปู่เพิ่นสิงสถิตอยู่นี่ โปรดภัยลูกหลาน หลานน้อย โปรดภัยหลานน้อย น้องดุกดิกมาขอ มันเคยให้เขาถือ ให้ถือ บอกกักไว้ 86 สองตัวเท่านั้นนะ สองตัวเท่านั้นนะ สองตัว ปู่อยู่นี่บ่ ปู่ชื่อจั่งใดจ้า ฮะ ปู่อยู่นี่บ่ปู่ อยู่ ชื่อจั่งใด ลูกหลานสิได้เอิ้นได้กล่าวหา ลูกหลานสิได้เอิ้นได้กล่าวหานี่ ปู่ชื่อจั่งใดน้อนี่น้อ สามตัวเด้ บ่มี มีสองตัวนี่ติ แม่น โอ้ สองตัวเม็ดเดียวเลย ปู่อยู่กับใครปู่ อยู่หลายคน 86 86 มีย่าบ่ เอฟซีระวัง ระวังตีลังกาแน่เด้อนี่ เนาะ ถ้ามาคู่เดียวสิตีลังกาเลยเด้อนี่ เอาตีลังกาไว้ให้ 86 เออ 86 89 นี่ 86 89 ตีลังกาไว้ให้เลยนี่ โอ้ เพิ่นให้คู่เดียวโคโลเลยว่ะ เอ้า เอฟซีเอ้ย บาดนี้เพิ่นให้ งวดวันที่ เพิ่นให้ตัวเดียวเลยเด้อ 1 สิงหานี่ สาธุ สาธุ ปู่เพิ่นมีหัวแก้วตาทิพย์มาขอเบิก สองตัวเม็ดเดียวเลย มาขอบารมีนำปู่นี่ล่ะ บารมีนำปู่นี่ล่ะ มีหัวแก้วตาทิพย์ เออ ปู่ที่มีหัวแก้วตาทิพย์ ขอเบิกใบบุญ กันไว้ 9 กันไว้ 9 กับ 8 เนาะ กันไว้ 9 กับ 8 เนาะ ถ้าหลานมาหา หลานสิกล่าวชื่อจั่งใด บ่ฮู้ชื่อปู่ เอิ้นแต่ปู่ซื่อๆ ติ เอิ้นแต่ปู่ซื่อ ๆ เอิ้นหาแต่ปู่ ให้เอิ้นหาแต่ปู่ซื่อๆ ว่าบ่มีย่า มีแต่ปู่อยู่นี่ อยู่คนละเขตกัน สาธุ สาธุ เอ้า ปลุกออกก่อนเด้อ ได้ ได้ เอานี่ เขียนแล้วนี่ ตัวบักอย่างงามเลย ตัวเดียว คู่เดียวโคโลเลย เอาจับไปเพิ่นเด้อลูก เดี๋ยว บาดนี้เอฟซีได้เบิ่ง เพิ่นให้คู่เดียวอย่างงามเลยเอฟซี เพิ่นให้คู่เดียวเท่านั้นเด้อนี่ 86 นี่ เนี่ย ตะกันไว้ให้ กันไว้ให้เด้อนั่น ตัวกันเด้อนั่น ตัวล่างนั่น ตัว 98 นั่น ค่ามันตีลังกาขึ้นเลย กันไว้ เออ 98 หรือ 89 ก็อันนี้เอา 68 86 ก็ว่าไป ตีลังกาไว้ให้แล้ว เอาเสสังออกซะบาดนี้ เอาเสสังได้ลาเพิ่น บาดนี้ เอาไว้เพิ่น เอาขัน เอาดอกไม้ไว้เพิ่น เออ เส ได้ลาเพิ่น ได้ไหว้เพิ่น สาธุ เออ ดอกไม้วางไว้ให้เพิ่น เอาบาดนี้เอฟซีสู่ผู้สู่คน ท้ายสุดนี่ก็อย่าลืมกดไลค์กดแชร์ กดเป็นกำลังใจให้น้องดุกดิก กดติดตามไว้ เอฟซีสู่ผู้สู่คน ขอให้มีโชคมีหมานนำกันเด้อ ทุกคน ทุกคน สวัสดีครับ